พี่น้อง ไวรัสตัวใหม่กำลังสิระบาดพะนะ เขาเจ้าว่านั่นน่ะ ตอนนี้เริ่มเป็นแล้ว เริ่มสิระบาดแล้วอยู่ประเทศอินเดีย เขาเจ้าว่ารุนแรงกว่าโควิดพู้นเด้พี่น้อง อาจจะเสียชีวิตได้พะนะว่านั่นน่ะ เขาเจ้าเอิ้นชื่อว่าไวรัสนิปาห์ ไวรัสนิปาห์ เผยว่ามีอาการคล้ายกับไข้หวัดใหญ่ พี่น้องเอ๋ย คุณแพทย์คุณหมอหลายคนก็มาเว้าถึงอาการ เว้าถึงความเป็นไปเป็นมาของไวรัสตัวใหม่ ไวรัสนิปาห์นี่ จากข่าวผู้ติดเชื้อไวรัสนิปาห์ต่อเนื่องห้าราย และมีผู้ถูกกักกันโรคแล้วตอนนี้ 100 รายอยู่ประเทศอินเดีย พี่น้อง เราจะสรุปตอนฮอนบ้านหันมาก่อนจอห์น ซีแลนด์ เอาสั้นๆ อย่างนี้น้อง หนึ่ง มันเป็นเชื้อไวรัสพี่น้อง แล้วก็มีแหล่งแพร่กระจายแพร่เชื้อโดยมีค้างคาวกินผลไม้นี่เป็นตัวพาหะ มันกินผลไม้แล้วผลไม้ก็หล่น เฮาก็ไปเก็บกินผลไม้ หรือลางเทื่อมันถืกเยี่ยวค้างคาว เฮาไปกินผลไม้นั่น มันก็เลยติดเชื้อ ลางเทื่อก็แพร่ไปหาหมู หมูเป็นตัวกลางก็แพร่มาหาเฮา การติดเชื้ออีกอย่างหนึ่งคือติดจากคนจะไปหาคน โดยติดทางพวกสารคัดหลั่ง พวกน้ำมูกน้ำลายอิหยังจั่งซี้ ไคแน่กว่าโควิดอยู่ ไข้โควิดนี่หายใจใส่กันก็เป็นเนาะ อันนี้ติดเชื้อโดยผ่านการสัมผัสสารคัดหลั่งว่าซั่นว่านั่นน่ะ แล้วบัดนี้อาการของโรค พยาธิสภาพกลไกของโรคเนี่ย มันเฮ็ดให้เกิดการอักเสบหลอดเลือดทั่วร่างกาย นำไปสู่เนื้อเยื่อ พี่น้องเอ๋ย เฮ็ดให้ทำลายเนื้อเยื่อ เนื้อเยื่อก็สิตาย เกิดภาวะสมองอักเสบ แล้วก็ปอดอักเสบขั้นรุนแรงพี่น้อง เริ่มแรกสิมีอาการคล้ายไข้หวัดใหญ่ ปวดหัว มัวเก๊า เป็นไข้รุนแรง ปวดเมื่อยตามตัว เจ็บคอ อาการรุนแรงจะวิงเวียน สับสน ชัก หยุดหายใจ แล้วก็อาการโคม่า เสียชีวิตได้ ตุยได้พี่น้องเอ๋ย การป้องกันก็คือ นั่นล่ะ เว้นจากการสัมผัสค้างคาว บ้านเฮาบ่มีค้างคาวกินผลไม้ บ่มีอีเกียกินผลไม้หรอกว่าเนาะ ผลไม้ที่มีฮอยกัด มีฮอยแทะ เข็นแข้ว อีหยังนั่น อย่าฟ้าวกินเทื่อ มันอาจสิเป็นแข้วค้างคาวพะนะว่า แล้วก็พื้นที่ที่มีความเสี่ยง ก็อย่า พวกเนื้อหมูดิบ อะไรดิบพวกเนี่ย อย่าสู่กิน เพราะว่าหมูก็เป็นพาหะอีกตัวหนึ่ง แล้วก็ความนำพฤติกรรมอันนั้นกลับมาใช้ กินร้อนช้อนกลาง เพราะว่ามันติดทางสารคัดหลั่งไง พวกน้ำมูกน้ำลายพวกเนี่ย เฮาไปกินช้อนเดียวกัน ไปกินอาหารนำกัน มันอาจสิติดเชื้อไวรัสนิปาห์ได้ กินร้อนช้อนกลางให้กลับมาเคร่งครัดเหมือนเดิม กินร้อนช้อนกลางแล้วก็ล้างมือด้วย ไคแน่อยู่ดอก มันบ่ติดทางหายใจคือโควิด มันติดทางสารคัดหลั่ง เฮาไปสัมผัสสารคัดหลั่ง แต่ว่าเป็นมารุนแรง ตุยได้ ตุยได้ สิเป็นไข้เป็นหนาว พี่น้องเอ๋ย ปวดหัวรุนแรง ไข้รุนแรง แล้วก็ชักได้ หมดสติได้ หยุดหายใจได้ เชื้อนี่ไปลามไปนำหลอดเลือด ทำลายเนื้อเยื่อ ทำให้เนื้อเยื่อตายได้ พี่น้องเอ๋ย เข้าปอด ปอดอักเสบได้ พี่น้อง อัปเดตล่าสุดตอนนี้ มีการติดเชื้ออยู่ในรัฐบางกอกตะวันตกของประเทศอินเดีย แล้วก็มีการกักตัวเจ้าหน้าที่ คุณแพทย์ คุณหมอ ผู้เกี่ยวข้องประมาณ 100 คน บ่ทันออกไปทางอื่นเทื่อ อยู่ในรัฐเบงกอลตะวันตกประเทศอินเดียอยู่ ตอนเนี้ยพี่น้อง อย่าฟ้าวตื่นตกตระหนกใจ แล้วก็อย่าพากันไปอินเดียเทื่อ อย่าไปเที่ยวทางพุ้นเทื่อ ผู้ใดมักเที่ยวอย่าฟ้าวไปเทื่อ เข้าใจบ่ มันจะมาติดคนไทย นั่นละ อันนี้ความเว้าถึงอันเรื่องไวรัสตัวใหม่ ไวรัสนิปาห์ นิปาห์กำลังดัง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ